ในช่วงนี้ครับ พาแฟนๆ พบกับอีกหนึ่งศิลปินหน้าใหม่ ฝากไว้ในใจแฟน เสียงปรบมือต้อนรับน้องเบนซ์ เสียงวิหค ช้ำรักจาก อยู่หม่องนี้นำนะครับ น้องเบนซ์นะครับ เอ้า ตกใจ ตกใจหยังบาดนี้ โอ้ยเนาะ เอา ศิลปินหน้าใหม่ช้ำรักจากอุบล ให้แนะนำตัวกันละกันครับ ชื่อเสียงว่าจังใดเนาะ สวัสดีครับ น้องเบนซ์ เสียงวิหคครับ ฝากเนื้อฝากตัวพี่น้องอยู่ในไลฟ์แล้วก็อยู่ในสตูเด้อครับ เอา ฝากส่ำนี่ติ บ่ฝากพี่น้องทางบ้านติ หลายพันคนอยู่เด้นั่น ก็ฝาก สิเว้าหยังก็เว้าไป ครับ พี่น้องหลายพัน ฝากเนื้อฝากตัวนำพี่น้องทางบ้านกับอยู่ทางไลฟ์แล้วก็อยู่ในสตู ไว้อีกผู้หนึ่งก็แล้วกันนะครับพี่น้อง โอ้ พี่น้องก็ได้เนาะ เว้าก็เว้าบ่เก่งดอกครับ แต่ว่ายามเล่นสาวสิเป็นบ่บุ สิได้เมียนำเขาบ่ล่ะล่ะ คันเว้าบ่เป็นปานนี้ ละในใจคิดว่าได้ครับ ได้ จังซี่ ฟังเพลงช้าก็ฟังไปแล้วเด้บัดนี้ ร้องเป็นบ่ ลำเป็นบ่ พอได้อยู่ครับ พอได้ เอา จวดกระดูกอาจารย์ เป็นหยังเฮ็ดให้ชายหลง บอกอ้ายมาตามตรง บ่ว่าหยังดอกพ่อน้อย นี่มาคอยตั๋วอ้าย บอกว่าบ่มีไผ จนตั๋วอ้ายนี่หลงเชื่อ ละฮักเบิดใจบ่เหลือ จึงได้เห็นจึงได้ฮู้ มีผัวซ้อนก่อนพี่ชาย ละจั่งแม่นเฮ็ดให้อ้ายระทมทุกข์น้องง่อยเหงา มักเมียเขาเบิดใจ เฮ็ดจั่งใดสิลืมได้ เอาฟ้อนเบนซ์ฟ้อน สุขใจแรกฉันได้พบเธอ ได้รักเธอฉันนี้สุขยิ่งนัก ฉันก็รู้ว่าเธอก็รัก ว่าเธอก็รัก รักฉันเหมือนกัน สองเราสองคนหนึ่งใจ ยิ่งชิดใกล้เราก็ยิ่งผูกพัน ความรักเฮาเริ่มเบ่งบาน เหมือนดังสวรรค์พร้อมใจยินดี ต่อมาได้รู้ความจริง จบทุกสิ่งฉันจึงซ้ำชีวิต รู้เห็นว่าผัวเธอมี ไม่รู้จะทำไงดี เพราะตัวฉันนี้รักเธอแล้วหมดใจ กำของอ้ายและเบนซ์ของเธอได้มาพ้อหยังปาน กำของอ้ายและเบนซ์ของเธอได้มาพ้อหยังปาน ได้ฮักกันส่ำนี้ละลาลันฮังจร คิดอ่อนตอนละนำแต่เมียเขา ลูกมามัวฮักเธอเบิดแล้ว ได้สายแป๋วบ่ยามมาเห็นมาฮู้คักแน่ หัวใจคักแก่บ่มีมื้อสั่งเซา ฮู้ว่าเจ้าละมีคู่นอนเตียง ผัวนอนเฮียงบ่มีวันบิน เป็นหยังเด้จึงเสียเวลามาบอกฮักพี่ ให้กันจั่งซี้ละเสียฮู้คักหลาย มารักฉันทำไม รักทำไม รักฉันทำไม เธอก็รู้เธอมีคู่ใจ รักฉันนี่เพื่ออะไร มารักทำไม ให้ฉันตรอมตรม ข่มใจให้ลืมตัวเธอ ยังรักละเมอทุกวันทุกคืน ที่รัก ที่รักของคนอื่น รู้ไหม ฉันนอนสะอื้น ใจฝืนจากใจเรา ข้อยเหงาละบ่มีสดชื่น ข้อยเหงาละบ่มีสดชื่น มันคืนบ่เป็นตาอยู่ โตพี่ชายละเป็นเพียงแค่ชู้ แค่ชู้ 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 กับชาวบ้านแม่นเพิ่นยันต้อง ตัดกันละสำคัญที่มีตัว อ้ายนี้มาสายเกินไป รักเพียงใดต้องตัดใจจากเจ้า คิดถึงบ่เซา เมียเขาเอ้ย เอา ส่งต่อ สาวแหล่ เฮ้ ได้มาพบคนงาม ชื่อสาวแหล่ โอ้ สาวแหล่บ้านนา เต้าตาหวาน ได้พบน้องคืนนั้น สุขสำราญ พบในงานผ้าป่าสามัคคี โอ้ สาวแหล่บ้านนา เจ้าสวยเด่น ดังพระจันทร์วันเพ็ง นั้นเปล่งสี อ้ายขอฝากฮักน้อง ฝากไมตรี โปรดสงสารปราณี และเห็นใจ บ่มี อ้ายจะหาเงินทองมาขอแต่ง ค่าดองแพงอ้ายพร้อมจะไปขอ ขอแต่น้องคนดีตั้งตารอ น้องจงรอวันนั้น วันวิวาห์ ได้มาพบคนงาม ซื่อสาวแหล่ โอ้ สาวแหล่บ้านนา เจ้าตาหวาน ได้พบน้องคืนนั้น สุขสำราญ พบในงานผ้าป่าสามัคคี โอ้ สาวแหล่บ้านนา เจ้าสวยเด่น ดังพระจันทร์วันเพ็ง นั้นเปล่งสี อ้ายขอฝากฮักน้อง ฝากไมตรี โปรดสงสารปราณี และเห็นใจ อ้ายหนีจากบ้านนา มาหาน้อง หวังประคองความฮักให้สดใส ขอแต่น้องคนดี จงเห็นใจ อยู่ที่ว่าอ้ายยากจน คนบ่มี อ้ายจะหาเงินทองมาขอแต่ง ค่าดองแพงอ้ายพร้อมจะไปขอ ขอแต่น้องคนดีตั้งตารอ น้องจงรอวันนั้น วันวิวาห์ ขอบคุณครับ ครับผม สาวแหล่บ้านนานะครับ น้องเบนซ์ เสียงวิหค เป็นไง เมื่อยบ่ ความรู้สึกตอนนี้ หันไปหาพี่น้อง อย่าหันมาทางที่ โอ้ย หนอ สิมาซิมหูอย่างเดียว ความรู้สึกตอนนี้บ่ แม่นครับ ใจเต้นครับ ขาสั่น อีกอย่างหนึ่งก็แสบตา เหงื่อเข้าตาครับ ขึ้นเวทีจักเทื่อแล้ว คือสิเป็นหลายอย่างแท้ หลายเทื่อครับ มันตื่นเต้น บ่แม่นหยังเด้ เป็นย้อนหยังเจ้าฮู้บ่ เป็นจังไดครับ เป็นย้อนมันตื่นเต้น มันตื่นเต้น เอา คันได้อ้ายให้เว้าอีหลีนี่ เอา ให้เว้าขอบคุณพี่ ขอบคุณน้องที่ซื้อบัตรเข้ามาเบิ่งบักหล้าดูๆ นี่ สิเว้าได้บ่ ลองมาครับ เอา เว้า หันหน้าไปแล้วก็เว้ากับพี่กับน้องเฮา ครับ ขอบคุณพ่อๆ แม่ๆ อยู่ทางบ้านนะครับ ที่ซื้อบัตรจองตั๋วเข้ามาเบิ่งไลฟ์สด EP 2 ในมื้อนี้นะครับ ซื้อเข้ามาแล้วครับ เบิ่งให้มันจบเด้อครับ อย่าฟ้าวไปนอนปะกันครับ ยังมีละครอีกหลายเรื่องครับ ยังได้เล่นนำกันอีกหลายเรื่องครับ อีกหลายคน ศิลปินก็ยังหลายครับ แม่น มื้อนี้ได้เป็นพระเอกบ่มื้อนี้ คันเป็นพระเอกก็บ่แม่นครับ แต่ก็คล้ายครับ สรุปแล้วมันได้เป็นบ่วะ เอาเป็นว่าพี่น้องครับ ขอบคุณพี่น้องหลายๆ กันแล้วกันนะครับ ฝากน้องเบนนะครับ เสียงวิหค พร้อมกับอีกศิลปินหลายๆ คนนะครับ บ่ว่าสิออดิชั่นมา หรือว่าหน้าใหม่หน้าเก่านะครับ ที่มาประจำการมาอยู่กับทีมงานเสียงวิหคในปีนี้นะครับ ให้พี่น้องนะครับทางบ้าน พี่น้องแฟนๆ นะครับ ซอยเชียร์ ซอยเมตตานะครับ บ่ว่าสิเป็นทาง Facebook Fanpage ทุกช่องทางการติดตามของทุกๆ ศิลปินนะครับ ที่น้องๆ มาอยู่ใหม่ รวมถึงโตผมเองนำพี่น้องครับ แฟนเพจ Facebook นะครับ YouTube ต่างๆ นะครับ พี่น้องครับ สามารถเข้าไปกดไลค์ กดติดตาม ทักเข้ามาถามไถ่นะครับ มาเป็นบ้านฮัก มาเป็นหนึ่งใจเดียวกันนะครับ ให้พี่น้องเนี่ยได้มาตุ้มมาโฮมเอาทีมงานเสียงวิหคในปีที่ 5 ไว้นำกันละกันครับ รวมไปถึงเทื่อนี้นะครับ ก็ต้องขอบคุณพี่น้อง บ่ว่าสิเป็นอีแม่ ต่อให้บ่ว่าสิจัก EP เพิ่นก็ยังเข้ามาสนับสนุนบ้านฮักทุกๆ บ้านฮักนะครับ เอื้อยอ้ายเฮา 129 บาทนะครับ ที่แฟนๆ มอบมาให้ เสียเงินเข้ามา ผู้ลางคนบ่ได้เบิ่ง ผู้ลางคนซื้อให้หมู่เบิ่งนะครับ ก็ถือว่าเป็นบุญเป็นคุณกับลูกกับหลานนะครับ เป็นกำลังแรงแฮงใจนะครับ ต่อให้บ่ได้ซื้อบัตรเข้ามา แต่ว่าเพิ่นไปเบิ่งทางด้านของกลุ่มเปิดนะครับ ครับ ทุกๆ การกดไลค์และทุกๆ หัวใจ นั่นครับ คือกำลังใจให้กับศิลปินหมอลำเสียงวิหคทุกๆ ท่านนะครับ ขอให้พี่น้องมีความสุขหลายๆ กับการรับชมทีมงานหมอลำเสียงวิหคกันละกันครับ พี่น้องครับ